ย่อมมันดังไหมยำเคยอมอมจนนู้นกดชับชับรุนเรียให้ชับบ่ปะได้ใส่ได้เหมือนแต่ก็ถอนออกไปยัยอันเตอร์ให้บ้านยำเตอร์ไว้แต่แกเอามาวิ่งโอ้ยลุ้นมาเลย never give up ต่อตู้ต่อตู้เดินเนื้อคลายบากีธาเต้จำแต่เต้ขยมเธออ่ะเต้นเต้าจะ yes ยำมาได้ปราเจย์อ่ะ no นั่งไงยำโจจัดบ่มพอดยำตายจากบ้าน yes ให้เขมรวิธีสาบักยำให้จังเรียนนั่งไงอ่านจิตศาสตร์เชิญอ่าน psychology อ่าน child developmentand human sexuality and psychiatry and behavior science and cognitive psychology and ต้องอ้อภาย77 20กว่าผู้ปุ๊บ8គេเรียนนั่นទាំងអស់បាទហើយយើងអានអត់តាមកន្លះក្បាលផងហើយកន្លះក្បាលហ្នឹងពុះពី3តំពុះពុះពី3វគ្គទៀតដូច្នេះហើយចាំឲ្យសាលារៀនយើងអត់បានទេទៅរៀនខ្លួនឯងឲ្យតែមានពាក្យ behavior អាកប្បកិរិយា psychology cognitive psychiatry development childhood យើងអានហើយសូម្បីតែកូនយើងដឹងក៏ចង់ធ្វើឲ្យយើងដឹងដែរហើយអ្នកខ្លះកូនកូនខូចនៅពេលចាប់ដើមគាត់ឆេងដោភុពិធីហើយចុកណាក៏ដោយសុកណាម៉ែឪតែអត់យល់ដឹងអត់រៀនសូត្រកូននឹងម្ដាយកាត់ការគ្នាឲ្យតែកូនចាប់ដើមមានធ្លាក់ថ្ងៃខែកូនកន្លោះពេញសម្លេងបែកហើយចាប់ដើមខ្មាស់អៀនតែយើងអត់ចាប់ជាប់កន្លែងហ្នឹងទេគឺខូចពេលហ្នឹងឯងតទេទេភ្លេចភ្លេចខ្លួនក៏លែងចង់និយាយមួយយើងគាត់ទៅហត់អោបយើងឥឡូវអឺអត់បាននេះណាហើយដល់ពេលអញ្ចឹងទៅ good morning kiss ឥឡូវអឺ no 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 ប្រែព្រួយទាំងអស់ប្រែហើយដល់ពេលហ្នឹងក៏ចាប់ដើមចង់ចេញក៏ចាប់ចង់ចង់ដើរក៏ចាប់ដើមចង់មិត្តភក្តិក៏ចង់បាននេះបាននោះហើយតែយើងអត់ប្រយ័ត្នអត់ចេះថ្លឹងថ្លែងអត់ចេះបែងចែកអត់ចេះទប់អត់ចេះនិយាយអត់ចេះលើកទឹកចិត្តអីទេគេខូចដែរដូច្នេះគេឲ្យអាន child development សភៅមួយទៀតគេឲ្យ child development និយាយអំពីការនិយាយជាមួយកូននិយាយអំពីការកូនប្រែប្រួលមិនអកមុំវាឡើងមិនអារម្មណ៍វាយ៉ាងមិនវាខ្មាស់អៀនមិនប៉ះមិនវាសគាមិនអីមិនអស់ទៅដឹងចឹងយើងចេះអានឹងជំនាន់យើងក្រោយក្រោយទៀតគឺជោគជ័យលោកគ្រូអ្នកគ្រូបើជោគជ័យជំនាន់យើងបាន3ជំនាន់បើបរាជ័យជំនាន់យើងបរាជ័យ3ជំនាន់មិនក្បាំងគេនិយាយភាសាហ្នឹងហ៎ពួកមនុស្សយើងអត់បានឃើញលើស3ជំនាន់នេះតិចណាស់ធំតកូនខ្លួនយើងកូននឹងចៅខ្លួនយើងកូនចៅចាំបើខ្លួនយើងបរាជ័យកូនរត់រាយចៅមិននឹងទៅដល់ណាទៀត3ជំនាន់ហ្នឹងឃើញទេ4 10ជំនាន់មើលមិនឃើញតែយើងស្លាប់បាត់ហើយចាំមកគេថាបើបរាជ័យបរាដីជំនាន់ទី4យើងមើលមិនឃើញអ្វីដែលមើលមិនឃើញគឺអត់កើតឡើងដើមឈើបបាក់ក្នុងព្រៃមើលមិនឃើញស្ដាប់មិនឮគឺអត់បាក់ណាហ្នឹងគេហៅចិត្តសាសដូចគ្នាដែរជំនាន់ទី4បើយើងមើលមិនឃើញស្ដាប់មិនឮអត់កើតឡើងកើតឡើងមិនបើយើងទៅបាត់ហើយចឹងគេថាបើក្រក្រ3ជំនាន់បើមានមាន3ជំនាន់បើយើងជោគជ័យសំភៈមង្គលល្អកូនយើងថ្លៃធ្នូជោគជ័យបានគ្រួសារណាចឹងចៅយើងក៏មហាអស្ចារ្យឃើញ3ជំនាន់ដូចគ្នាអញ្ចឹងគេឲ្យនិយាយភាសាហ្នឹងដោយសារអញ្ចឹងមិនមែនថាអូចឹង4ជំនាន់អត់បានមិនមែនទេពេលហ្នឹងបាត់ចាយចៅទួតមិនសើមអត់សើមមានកម្លាំងមើលទៀតផងអញ្ចឹងបានតែ3ជំនាន់ល្អអញ្ចឹងគេថាធ្វើអីក៏ដោយឲ្យបាន3ជំនាន់ហើយចាប់ពីជំនាន់ខ្លួនឯងណាអញ្ចឹងបងប្អូនទាំងអស់នេះបើសិនជំនាន់ប៉ាម៉ាក់យើងនិយាយយើងអត់បានដូចខ្ញុំគិតទេពីជំនាន់យើងទៅកុំឲ្យកូនយើងហើយចៅយើងវេទនាខ្ញុំតែនិយាយថាធ្វើអីក៏ដោយ imagine ស្មេសមាសម័យណា always imagine គេហៅថាឃើញវែងឆ្ងាយលងលោចហើយគិតពិចារណាតែសម័យក៏ដោយលោកគ្រូអ្នកគ្រូដឹងទេខ្ញុំចង់ធ្វើដុកទ័រតាំងពីខ្ញុំឆ្នាំទី8ខ្ញុំធ្វើមិនទៅតបាខ្ញុំចង់ធ្វើសាស្ត្រាចារ្យខ្ញុំគិតតាំងពីឆ្នាំទី10ខ្ញុំធ្វើមិនក៏ដោយទៅតបាខ្ញុំຕ້ອງធ្វើព្រឹទ្ធប្រដោះខ្ញុំធ្វើទៅតបាស្ថាបត្យប្រដោះខ្ញុំចង់ធ្វើពេទ្យខ្ញុំធ្វើទៅតបាខ្ញុំចង់ធ្វើពេទ្យឲ្យប្រជាអង្គការខ្ញុំធ្វើទៅតបាខ្ញុំចង់បើកសាលាជានយុសាលាខ្ញុំធ្វើទៅតបាខ្ញុំចង់ធ្វើអីខ្ញុំធ្វើទៅតបាហើយខ្ញុំគុណគូតម្លៃសាលានឹងប្រមាណគុណប្រមាណសិស្សប្រមាណខ្ញុំគុណគូតាំងពី5 10ឆ្នាំមុននឹងមកស្រុកខ្មែរទៀត20ឆ្នាំមុននឹងបើកសាលាទៀតជឿទេ everything doesn't happen by luck by chance by coincidence កុំរអណាលើលោកផែនដីកើតអ្វីកើតមក what you did will affect what you are doing now what you are doing now will impact the future who you will be so what you did what you are doing and will be the result in the future so កុំមើលស្រាលកុំមើលខ្លីកុំគិតឆោតពិចារណាវែងឆ្ងាយមានន័យថាផែនត្រៀមខ្លួនហើយជំរួយវាហើយបើចង់ធ្វើអីគិតទៅឲ្យវែងឆ្ងាយហើយលងនៅក្នុងស្ទេអរំហ្នឹងហើយទៅធ្វើវាទៅស្វែងយល់របស់ហ្នឹងមុតមុតស្រួយមកគេថាចំណេះគឺសំលៀងអាមុតចាក់ឲ្យធ្លីវាយឲ្យបែកពិតជាអញ្ចឹងមែនសំខាន់ណាស់ណាដូច្នេះចំណេះมันអាចកើតឡើងទេបើគ្មានការសមេះសមាសមេះសមាมันមានកើតឡើងទេបើគ្មានមហច្ឆតាមហច្ឆតាបើគ្មានកើតឡើងទេបើយើងអត់ចង់ធំចង់ធាត់ចង់មានចង់បាន
จองเมียนจองบ้านก็เอาบ้านกาได้บ้านสังคมมันอาญญาตเอาเยิงให้บ้านเยิงมันอาญญาตบ้านเยิงเชิญติดให้ต่อติดเอาไว้ไว้ปังเลยปังปังเลยปังโดยฉะนั้นให้บ้านปังเลยปังโยอาปังเลยปังจิตชนนยังจอนเตลเลอบ้านมองบ้านปังเลยปังสังคมปังเลยปังยังเถอโยอาหนังจิตชนนยังจอนในบ้านบ้านมันจังเกย์เกย์จอนยังจิตชนนเอาโอเคชื่อเอ๊บ้านสำคัญนะจังคือท่าimagination นะ dream retrospective foreseeable retrospective ខ្ញុំនិយាយហើយសម័យពីក្រោយសលឹងពីក្រោយដើម្បី present យើងកែឆ្នៃដើម្បី look to the foreseeable future ណា foreseeable ហើយជួនកាលធ្វើការទេក៏ប៉ុន្តែពេលយើងមើលកុនទៅ wow មកផ្ទះវិញដេកលក់នៅស្ងៀមពេលយើងទៅក្រៅ wow មកវិញទូតក្រហមហ្មងអញ្ចឹងធ្វើអីដែលថាឲ្យវា wow ក្នុងចិត្តយើងបើធ្វើអីអត់ wow ទេកុំធ្វើហើយបើធ្វើអីអត់ក្រលក្នុងចិត្តយើងនេះកុំធ្វើបើធ្វើដោយតាមមានអារម្មណ៍ថាឈឺហ្មងដោយថាដុកដុកដុកមានអារម្មណ៍ថាមិនស្រួលហ្មងគេធ្វើយើងចង់ហ្មងធ្វើយើងអត់មានបានហ្មងធ្វើយើងត្រូវតែទៅមុខធ្វើយើង must be somewhere ធ្វើអីក៏ដោយត្រូវតែមានអា momentum ហ្នឹង momentum ហ្នឹងគឺថាទំហំនៃការចលនាដែលធ្វើយើងទៅមុខអាហ្នឹងសំខាន់ណាស់អញ្ចឹង you have to have momentum ណាគឺកម្លាំងមហិច្ឆតាក្នុងខ្លួនយើងដែលយើងចង់បានចង់ធ្វើចង់មានចង់ទៅចង់ជោគជ័យហ្នឹងចេញពីណា build ចេញពីក្នុងខ្លួនយើងដែលយើងបានឃើញដែលយើងបានមើលដែលយើងបានធ្វើដែលយើងបានជួបដែលយើងបានប្រទះតាមសាយអានតែយជួបជុំចូលរួមដើរលេងមើលហើយថៃថោកមហាសន្តោកច្នៃលុយអញ្ចឹងបើខ្ញុំសេវទៅសំតប្រមាណដងទិញសំបុត្រកប៉ាល់ហោះឡានទៅបឹងកក់បានហើយបឹងកក់មហាថោកតាក់ស៊ីមហាថោកហើយចូលផ្សារគេមហោមហាថោកលោកគ្រូអ្នកគ្រូទាំងអស់គ្នាយល់ចំណុចហ្នឹងសំខាន់ណាស់បាទអញ្ចឹងខ្ញុំទៅបន្តទៀតចង់ធ្វើ business ណាទី1ដឹងព័ត៌មានច្បាស់ធ្វើអ្វីដែលគ្មាននរណាធ្វើកុំធ្វើតាមគេហើយធ្វើអ្វីក៏ដោយដែលយើងឆ្អិនពីរបស់ហ្នឹងបើគេមានក៏ដោយក៏ធ្វើចុះបើយើងឆ្អិនបើយើងច្បាស់បើយើងលះបានយើងស៊ីជ្រៅបើយើងដឹងហើយធ្វើទៅសុំបីតែមួត10នាទីហ្នឹងក៏លំដែរណាដោយសារយើងមានតាមស្តង់ដារយើងមានគុណភាពយើងមានសេវាកម្មថ្លៃថ្នូរយើងដឹងចេះប្រើបុគ្គលិកយើងចេះរៀបចំទុកដាក់យើងមានអនាម័យយើងមានប័ណ្ណទម្លាប់ត្រឹមត្រូវអត់ដែរប្រាជ័យបាទធ្វើអីតាមស្តង់ដារធ្វើអីតាមលក្ខខណ្ឌធ្វើអីគ្រប់សិទ្ធិមនុស្សធ្វើអីឲ្យតម្លៃគេធ្វើអីឲ្យ benefit គេធ្វើអីក៏ដោយលើកស្ទួយហើយផ្ដល់ពេលវេលាឲ្យគេឲ្យបានត្រឹមត្រូវភាពកេងប្រវញ្ចគឺធ្វើឲ្យមនុស្សខ្នាញ់ភាពជិះជាន់គឺធ្វើឲ្យមនុស្សពោពេញដោយចំនួនស្អប់ពេលគេស្អប់ច្រើនគឺមានសត្រូវណាពេលណាគេខឹងខ្លាំងគេស្អប់ខ្លាំងគឺបរាជ័យដូច្នេះសំខាន់ណាស់ធ្វើអីក៏ដោយគឺកុំឲ្យមានអញ្ចឹងអញ្ចឹងដូចខ្ញុំនិយាយ sunrise sunset ឲ្យអស់ហ្នឹងស្គាល់ទេទាំងអស់ហ្នឹងពាក្យហ្នឹងព្រោះខ្ញុំជួបបំមាក់8អ្នកក៏សួរថាស្អីគេលោកគ្រូ sunrise sunset sunrise មាន business ក៏ពើត្រឹកកំពុងត្រូវការខ្លាំងអញ្ចឹងយើងត្រូវទៅមុនគេកំពុងតែថ្ងៃរះអាហ្នឹងសំខាន់ណាស់យើងចាប់បានមុនគេប៉ុន្តែបងប្អូនភាគច្រើននៅស្រុកខ្មែរគាត់ចូលចិត្តទៅធ្វើអ្វីដែលគេវាអស់តម្រូវការឯងគេបានមានអញ្ចឹងទៅតាមគេទៅវាធ្លាក់ sunset ទៅបាត់ខាត់ខ្សែទុនណាហើយមួយទៀតធ្វើ business គាត់ copy paste បើគេធ្វើអញ្ចឹងធ្វើអញ្ចឹងមើលមិនមើលណាមើលតែជប៉ុនបានឯងធ្វើអីក៏ដោយទូតប៉ុណ្ណាក៏ដោយហើយភ្ញៀវចិត្តអកក់មុនសូម្បីនៅស្រុកខ្មែរយើងក៏ដោយចង់ទៅញ៉ាំអាហារកាហ្វេគៀងកោះដើរទៅចូលឡានរួចតែតកមុនកក់ហើយភ្ញៀវគេតែប៉ុណ្ណឹងតែគឺ unique ហើយចដាក៏ទូកឡើងគួយក៏ទូកប៉ុន្តែគេធ្វើអីក៏ដោយ unique មានថាដាប់ធ្នាប់រៀបរយតុបតែងមហូបនិយាយទៅគឺថាអស្ចារ្យមកអញ្ចឹងធ្វើក៏ដោយ unique in your own way ណាឲ្យមានគេហៅថាបាច់ក្បោហើយមានគេហៅមិនក្បាច់ក្បោគេហៅថាមានការតុបតែងរៀបចំឲ្យជាលក្ខណៈសម្បត្តិសញ្ញារបស់ខ្លួនបាទតសញ្ញារបស់ខ្លួនទោះអាកាសមកដល់នៅមុខអត់ធ្វើអត់យល់ហើយចុះកាបញ្ហាក៏អត់ដោះស្រាយគាត់មើលស្រាឧទាហរណ៍កន្លែងមួយយ៉ាងគាត់ដើរមកគាត់ដឹងថាកន្លែងហ្នឹងធ្វើគេភ្ញៀវរត់កន្លែងហ្នឹងធ្វើភ្ញៀវទៅបន្ទប់ទៅអាកាសអាកន្លែងនេះទឹកហៀរប៉េះពើអាកន្លែងហ្នឹងមិនមែនហូបគាត់ចូលមកឆ្អើមចង់ក្អួតដូច្នេះហើយយើងត្រូវធ្វើឲ្យគេដល់យកចិត្តទុកដាក់សំខាន់ណាស់ហើយធ្វើឲ្យគេដល់អត់ហ៊ានទេអត់សូវហ៊ានប៉ុន្មានទេអត់លះអត់ហ៊ានអត់លះហើយអត់គេហៅថាភាសាអង់គ្លេសថា have guts have guts ហ្នឹងគេថាអស់ពីប្រវិនបតាំងលាតដាងដាក់ឲ្យអាណានៃហ្មងបាទភាសាប្រវិនមន់វិញប្រឡាត់ហើយកុសឲ្យអស់ទៀតចង់មានតែអញ្ចឹង have guts ហើយធ្វើឲ្យគេដល់នេះ capital សំលុយម៉ូមម៉ូមធ្វើពីទូចទិញម្ដងសាំដាំវាឲ្យដុះដើម្បីរឹសនឹងឲ្យបានដល់ណានៃធំឲ្យបានធំធាត់យើងកុំចាំតែចាំអត់ទៅមកគេហើយធ្វើក៏ដោយនេះ
ยังเคยไปหาในสกมายังปราเจยมันนั่นนะตัวแต่กับกูมันนั่นได้กูกอดโจจัดฮือหากอดโจจัดซีจ่ายกอดโจจัดมกมอดกอดโจจัดจ่ายเจียมเสียจ่ายลุยบักกี้จังมันยังเป็นวัตถุทอมวยใช้ลุยโยต์จ่ายใช้ลุยจะติงตูซับใช้ลุยจะติงกองจิงประตูกอดอ้อมเมียและคณะสัมบัติมวยท่าซ้อมเฮ้ยจำแต่ติงซ้อมจำแต่จ่ายกอดจ่ายหมุนกอดจ่ายหมุนเธอจังเธอปราเจยนะจังสำคัญบุพพ์คือท่ากอดเธออัดเจกรุบกรงทวิกาบอกก่อนให้เธอไอ้กระดอยบักบิสเนสกอดอ่างไอติดโจหุ่นเนี่ยอ่างโจหุ่นเนี่ยกุ้มอาโจโฮมนี่คือวิธีสับปลาใจใส่ต้นให้กัดจักนี่สอบนี่ชูชีดมาเฉวิดกลมกลืนไปซาฮัดไว้เป็นนะมดแพะอู้มันไอ้ใส่กระมาเป็นนะจันนายติ๊กนอนไม่เชื่อนี่จันนายนี่ให้นอนเมียเจ้าทำไมจะมากลมรอเคยดาอ่อนนะให้บัสเซนจิโจ๊กใจสบู่ได้ดีวอสกูเลยกูบักใบขึ้นมองจังก้อนพ่นน้องกับพงดาดาได้ละปุ๊บดาดาได้ละปุ๊บจังให้เราไว้เธอจังใจเมียนปนาเธอปนังนักกีโจหุ่นเนี่ยคือมาหาก้อนพ่นกี่เมอร์จโดยที่ไอทีนที่เมอร์จมวยโมบายให้ก้อนพ่นนี่เมอร์จมวยเฟซบุ๊กมวยยาฮูไอจังเงี้ยอุติฮอร์กี่เมอร์มาฮาสมาฮาซาให้ยังตู้ตู้ปีใบหอยเมอร์จโจเนี่ยปีใบปอนโจเนี่ยให้ตาดามเนี่ยตู้ในตีตาดามเนี่ยซีแปะแค่ตาดามเนี่ยกำกัดเนี่ยอัดมาเนี่ยกลมนะจังกลมเธอซอปราเจให้บัจจงหูซีไอ้ทักษะชั้นบ้าไฟแนนซ์เนี่ยคือถ้าต่อต่อเป็นปงแต่ติดพลายอ๋อมีในเฉินนะลอยดาโจเนี่ยว้าวเฉินนะมันตายจังยืนต่อแต่ติดตกล้อมวยต่อแต่ยามฉันเจียโยอาไอ้ทลายพดอ๋อเติงเจตัวเจ้าเลยล้วนเลยอ๋อลิงไปอ๋อดักแทนไปดิมันต้องไงโยลอยจะน่าอ๋อไงมันชีอ๋อเฟื่องนะมันชีอ๋อเธอได้ทราบอ๋อมีแอดมินทำเธอหน้าการไฟแนนซ์เนี่ยอ๋อมีไฟแนนซ์ทำเธอแต่ไม่กัดหยิบจอมเนี่ยให้หน้าจ่ายออปเปอเรชั่นนะหน้าทุนเทียมหรืออ๋อเจริญมันให้มันโยมาอ๋อเจปฏิบัติการนะปฏิบัติการอดเจ็กเกิดลอยนะเกิดลอยอดเกินปีกระดาษน้ำนะเกิดกระดาษน้ำอดเมียนบัญชีขนมไอทีนะเมียนไอทีอดเจ็กเซลสนมเรื่องให้จังสนมเรื่องจะต่อเจ้าปวดเซลมาร์เก็ตติ้งคืออดดังลุ่มไม่หลุ่มเช่นคือบ้านโยลอยโจ้โจ้จ่ายอ๋อจ่ายออปเปอเรชั่นปฏิบัติการเยี่ยรวมตั้งคือโฆษณาอดเจ็กจับเลยจังสำคัญนะโรมนึกปฏิบัติการอดจะบ้าล้อนะมือช่วยมือสนามเจตุกดะตำนาคาบกลึกเชลมักเชลรีบจอมตุกดะใจติดใจเฉินติงระบอบกูติงจีมันเอาลอยในแคลงบักแคลงยังมันเอาไหนเธอไม่ไหนจองฮือฮาไม่ให้จึงตั้งไหนจองใจไม่ใจตั้งไหนจองใจจะปาอะไรนะโยลอยมาดะมาจีหุกยังไม่เอาเสียเอาเธอไม่กันกระบะแบ่งเนื้อจวบไอ้ทนเทียมมนุษย์ไหนจองโยนาโยตั้งมันตาจับเพียบบักโอนไหนยังมาโยบักมวยไหนยังมาโยบักมดแผ่นไหนยังมาโยยังจองโยมันเลยเจ๊ยังมาจองโยมันเลยปะปุ้ยมองกุยทงุนจีนยังแต่ไอ้ว่าโจมาเฉินทงุนทนจีคือทุกอ้อลอยเย็นกำพลยานาคาจังโยมมันนึกหนักหมอดเฟอร์กลมโยมมันนึกมาชอดจะแก้เธอปจีเธอปจีกี้นะถ้าไอ้ดอกบองโอนคือเพียเชิญยังไงถ้าโยมมันนึกเมาส์เฟอร์ไอ้กำพลนั้นเตาจีโก้ถ้าเราไปโก้ช่วยบองเวียดามโอนเวียข่อยปูเวียมุกมิงเวียไปชัดที่จะโดนมัวเวียอ้าวบ่ายโยต้องเอามาจอบกุ๊กอันได้บ่ายเถื่อนด้วยนะบัดในบัดจมูกบัดปากบัดในบัดมอดบัดเยี่ยบดาวด้วยเธอโกทลองมองให้กรมพลติฉันจังแม่นสักมาเยอะไงบ่าโดยเฉพาะบัญชีเจ๊กใส่ต้นลมหายเตือนเลยมันหามละโหดตั้งแต่สามเจ้าอภิวัตเจียเยอะในซานจังได้ยังไม่ได้ท้าทนเทียมมนุษย์อ๋อสูบบัวนะปัตบากาสูบบัวกระดาษน้ำตกอ๋อสูบบัวเป็นอาคายให้ซิสเต็มไอทีนี่เป็นสตรัคเจอร์ทำเต้ก็มาบุกกลึกนี่ตัวเว็บได้ปะกุยเล่นจากเฟซบุ๊กเฟซบุ๊กบางเจ้าติงบังเอาแต่ปุ่นละให้เลยได้หน้าลอยเจตบังบิลอันจังมากระทิงจีเตอร์โมโตจะสั่งให้หน้าเอาลอยโยสั่งเตอร์นั่นก็จะเจตฟิลอินเอาจอดล้างจอดล้างคือเลยมีเธอจังออฟบิสเนสแล้วก็มีสตรัทจีก็มีนอมเนียงกุญแจจ่ายออกจังสำคัญนะจังหน่อยดีนะบาทโอเคเฮ้ยอัดดังปีอาจจำไรข้อไม่รีเทิร์นไม่อัดโยเลยเฮ้ยบางมอคือดังจองจะจันนิงจองจันนิงนะเฮ้ยจุงกาบางมอเกียงก็เละเละขึ้นหน้ากระดอยเกียงก็บ้านเขายังเจ็ดทิพย์ซาอัดยังเจ็ดเอาคิดดังอัดเทสโก้อัดจะมาอย่างเธอไอ้กระดอยจ้ะกูหูหลวงยิ่งตัดเทสโก้ไปเป็นมันตะโก้ไม่ได้ไหมจ้ะหลวงไอ้ลูกขโมยสมัยแล้วปีอาจเทสโก้ลือเป็นมันตะโก้คืออะไรไปบอลซับก็จับไม่กลัวคลั่งคลั่งไปไปช่วยจนทางแน่ก่อนได้บานแชทผมพูดว่าแกดังลืมแน่ๆก้อนนั่งแรงๆกับหมอบเตี้ยแน่กายเมียนปัญญาของชาชาวกิตียนอังคาเตสโกเป็นมันโกนะเมียนทางอื่นคือได้บาบากรมโฮนั่นมันทางกินก้อนน้าได้เตี้ยหายเตี้ยเตี้ยเตี้ยดอกเอาแกดังลืมให้ไปกินตะดอก็มาจังซอเมียนตู้ยี่ปัญญาแผลกือมหาซาตะดอกไอปีอ๋อเมียนไกลกุยซอยังกับโพกี้กึ่งกับโปรกี้เธอไอกระดาวปัญญาคือเธอปนังขอนตะดอกอวิสอาดอวิคนเพียบอวิเมียนเหมือนได้อวิตกใจอวิสนาไม่จังเติมมาในนะให้จำไรอะซอมรุมโดยซามวยมวยจังจะเธอไอ้เจ้าตีมโมกี่ตามเรียกจ่อทำไรแต่ตามเรียกจ่อทำไรให้จังเธอตะกันทอย
บายมาจานเมาส์แกโกลงละโลกอ่ะใบดมทมทมนะกดกัดซอหลังชิดมาให้ดมมาปันปันไงเริ่มยืดท่าเบลล็อกเบลล้อยืดเลยยืดแม่บายลงละมาจานยำยำปีหรือเพี้ยอ๋อให้สัตย์ยังดูหน่อยเพี้ยปีดองอ๋อให้บางยังโจหางแกเข้าเนี่ยแต่มันใบดองที่คนตายสัตย์ยำซองจานเยอะไอ้กับคลายคลายไอ้กับตักปิงปอไอ้ยังมูตนาพิบอัดดักสกอร์อ๋อดักบิจิงก็คู่เจ้าปนนังจันเหรอยุบเวงจีเกลือโลกเกนอัพเปิลบิจิงกินยำบิจิงที่เอายำสกอร์เต้ปูสกอร์ปฏิกรรมรอยเพริ่ยเลยมันนู้บิจิงปฏิกรรมตะใบเพริ่ยเต้บิจิงเฟอร์เอานึกละเอลักซี่ยำหายเตยังซีเซอร์กระดามุกกระดามอดโอยเก่งคนไทยสกอร์นะช่างไงนะเละอาวุธเละหมกยำเพลคล้วนตึกนมแอมยำเพลคล้วนตึกนมแอมล้างกระโหลทอดตึกนมแอมงอแกงเบ็ดดองจังยำจับรามเขาหางอดบิจิงหางบิจิงท่าหลับไปยำแผลตาเทยกระดาดบิจิงขยมไหมให้หามดาสกอร์มองโลดองตึงหางระดับแผลผู้บิจิงวิอัดเธอตกจังเต้เป็นไทยสกอร์วิเธอยังตึกนมแอมตึกนมแอมวิเธอตกต้องอ้อคลายมือกติกเลียนกับอ้อนะก็ก็ขมิ้นมันเย่เต้ก็ท่าเวียปัญหาขมมกได้ซะยังโจจัดพายยังย้ำสกอร์จมเย่หายอัมพีพาชันอินเดียยืนนะให้เธอกระดาวกับเธอประสันให้บ่ายกับโจหุ่นคนนี้ให้กิโจหุ่นนี้ได้ซะไอ้ If that person add value to your company not add money add value ลอยมันจะคว้าได้คว้านะมนุษย์จะดังช่วยเอาอย่าบอกกับมนุษย์ล้อจังแม่เกลือหุ่นทีซะเกแม่ลุ่ยดำใบจังมันลอยเต้อันนั้นมวยยี่จังคอยยี่กิจังมันมนุษย์ได้ช่วยกับมนุษย์ล้อนะมีจะแนะดังนักจำรอยนักโทษอ่อยการในเพียบโจกใจโดยฉะนั้นหายบางยังมีนหายบางจะโจหุ่นเต้โยอัมเนล้าเธอไอ้บ้านมาเมินมาเมินเธอบ้านมาเรียนปัดดอกเบี้ยดอกนะบ้านหายยังตุสนาวิสัยอยู่จะบ้านหรอแต่ยังจังเธอเวียนนั่งจังเธอเวียนไม่อ่อยช้างหรือก่อนอ่อยเชิญอ่อยน้ำไม่หรือก็ตามลื่นลื่นลื่นฟาสต์ฟู้ดอ๋อมีนสกปรกเพียบหรอหรือก็นี่นู่นยังตายยังเถื่อนสักซะอัมพีวิชันยังจะบ้านหรอหายกลุ่มอ๋อยเธอปัดดอกสันหายเน็ตเวิร์กิงเนี่ยบ้านนะนะสำคัญเธอกระดาวกรบจะบับตำรวจนึงอนยาทอดอันใดบ่อยเยอะเธอกระดอยเมนพอลิซีจะบาหลัวให้เธอกระดอยกาจายวิ้ยเอาเมนปปอนทำเถอให้เธอกระดอยจูนมันสกุลจองไอ้ละกูไปเจอมปีกูการในเพียบเกือบใจตาช่วยเลิกมวยมวยตาวีเมนแหลกหนักข้างดึกหลังจากนู้นไปยังโจกใจอันนั้นโดยพารามิดสกิมยังนะตีมวยโจกใจแต่บงกี้คือกระแปะชุบเคลียนตีปีโจกใจคือเพียบเกาะกระดานเมนเตียงในเมนเอาไว้โจกตีใบไปยังโจกใจยังเมนสไนฮาเมียนสกดายสลายตีบุญไปยังโจกใจยังเมียนสุพะมังโกทลายชโนมุกมอนตีปรำไปยังโจกใจยังเกิดยัวทลายชโนเกิดกระโรนในขนมสังคมสายซอกเมียนเกิดยัวเมียนมุกมอนให้เกิดตัวสกอร์จังเพียบโจกใจเธอไอ้ยังมาอ่อจ้าครบกำรัดเลเวลมันแต่โจกใจแต่บงกี้คือกับเนี่ยตัวมาเพียบเกาะกลายจมโรกับตัวมากรมครัวสฟ้ากรมครัวซาตะเจจุ่มสลายให้ตัวมาบานเมียนเกี่ยหายตามุกมอนเกิดยัวให้เกี่ยหายตาธนะอย่างนั้นมาจังโจกใจนั่งมวยโจกใจมวยเทียบโจกใจน้องตักจันโจกใจขนมอารมณ์โจกใดโจกใจขนมสัมผัสมังกรโจกใจในขนมกาเกตตัวสกอร์พิษในขนมโจกใจในตัวมอปลายในเยสไดเกอร์กรอบเกโยเซสัยกาโจกใจไปเกเมนกิจการเรื่องราวไอเกตระกาเยื่อเตือนนายนอมเตือนจุโจลเตือนปะปังเตือนซาซัมนะเตือนประดมยาตลอดนะกดกลมชลูกนี่กลมแรงนี่มือละอ้ออัดจมลอยแบบใบดีนั่นโจกใจโจกใจเชิญกันแหละขนาดนั้นนะผมแต่แบบโจกใจจังๆคือนอมสัมผัสมังกรนอมสไลซ์สุดใจให้บาจกใจหายอาตมาในยมกุมจกใจบาจกใจหายกุมรีในยมกุมจกใจบาจกใจหายจังเอียดจังออกุมจกใจบาจกใจหายกระเดยไทยกุมจกใจบาจกใจเตาจิตไทยหายใส่ช้างกุมจกใจบาจกใจหายใจเชียร์เมืองเงยเกให้มันดังคอไตรกุมจกใจหายไว้บ้านเชียร์บันดัตหรือก็ปัญญาวันพิจารณาไอ้มีนจุ่มไหนดังปูปูกวัดเวกาออยกรมพลหรือก็สถาบันทอมทอมมวยจำนวนให้เนี่ยได้ทอมดาวิ้งบายเชียร์เธอทอมในเจอหรือก็ CEO เวงจิโอเดฮอสลับโดยเชียร์โลเบียแกดจังก็เห็นอัดบ้านท็อปสกอร์แต่บรรทัดก็ทางเนี่ยท็อปสกอร์มาเธอการไอกอดสมดุลที่ปีหรือบอกเชียงบ้านคือมีมติมุ่ยได้เลือกรางค้าที่มีเอาไว้ได้อาจอินกรีหรือก็โกลด์ท็อปดาวน์โฮเทลเนื้อไปแต่บีโกลด์ท็อปให้เบียนนั่งแคลมาดาวน์เวงจังยังมีวิธีการไอดาวไปไอบิสเนียงมันโตอินกรีตัวใบเชียร์วิสทัศน์ในขนมดมหนักาท็อปดูกระดายโอทอแจ็คไลน์ในเชียร์กรมพลยาหูท็อปมินจกใจยังจะเตะจองตะลึกบิสเนสบอกกอดปันใต้แล้วก็ไปขีดดูลงตัววิ่งเพิ่มจองเอาอย่ามิส
การยลฉลองมามิดนะ MYTA นะแต่การยลฉลองพิจารณ์บอกคนขมายเองก็จูเจ็ดอ่านแต่สะพังได้ได้ไอ้โรเบิร์ตไอ้นึงแล้วปองไปกับบ้องใส่ตุนประมาณชนะมาไอ้ให้ปุยงดังไอ้จะแต่อ่านอ่านแต่อาเรื่องกันท่าหนักลากิมีนได้ลุ่มสำเร็จสำได้ได้สาวชิวหรือบอกเกมาวัวหาหนักลากิมีนได้สาอ่านวัดปิดหายเรียนสดปิดแต่เฟอร์เตอร์จูเจ็ดอาจารย์ไตรหนักลากิมีนได้สาเบาโพโปรเกย์ไอ้หนักลากิมีนได้สาหลอนลุยหนักลากิมีนได้ท่าชนีนี่เกวิมีนชนประเภทนะปัตย์นักเมียนปัตคือนักเมียนบานยูไฮเมียนในรันอภิพคือนักเมียนเมียนจำแนกดังไฮก็ตั้งจ็อบบิลเกตตัวยาโฮด้วยไอ้พวกก้อนนั่งมาแมนทอมาได้โดยอาลีบาบาใช่ไหมก็ดักเท่าฮาร์วาร์ดนะก็เรียนจบมหาคลังคลังนะไฮโดยบิลเกตโดยเนี่ยเจอร์รี่สปริงโดยยาโฮนั่นไงเกย์เซ็ตเดอะดรอปเอาจัดจับพีเอชดีแต่ก็เรียนพีเอชดีจัดจับไปชาวตัวเก็บใบกับเนื้อเต้กีเธอตัวบานลอยจังกีตัวที่จะนั่งทำเต้จังเมย์ท่ากับรอมีนักมีนนะเรื่องลงนี่แต่มีนเดออเมียนจำแนกติดบ่มพดมาอันยี่ทำมวยขนมปอนสแตนนักเจให้ดับไปยังอัดดังไงเลยเกิดกินยี่สัมผัสละอ้ออู้ดรอปเอาดรอปเอาพีเอชดีเลยสลายมวยเรื่องลงพี่เรื่องลงจังอันนั้นมวยคือการโยนฉลามกับอ้อยกัดบาปนะกว่านั้นควรถนัดโดยเชียร์ที่ฮอเชียร์แยงอย่างคังยาฮูหลังกรอและตึกโยนฉลามนะมโนกวาดเปล่งกวาดตัดติงอาลีบาบาเมียนเฉินเจียงบากวาดยาวเดียดจังลุ่ยเจ้าล้มดังอ้อให้ลุ่ยเจ้าล้มคาดเลยบากคาดแมนเอาเมย์มวยหาสับใบเลียนนี่ก่อนเลิกตึกจัดที่ก่อนท่าทางเป็นมุนเมียนเซโร่ล้างดอสายจับแผมเลียนอ่ะลุ่ยบานบูดอสายจับแผมปอนเลียนอ่ะลุ่ยบานจับแผมปอนอ่ะแผมเลียนอ่ะแผมปอนเลียนวิ่งนะเป็นมุนสายจับแผมปอนเลยลุ่ยบานแผมปอนแต่หาหกปอนเรียนได้ในยาอาลีบาบาจังขอยแต่จังอุทาหน้าฉลาดหน้าตาฉลาดหน้าเจนหน้าเจนหน้าตาใบหน้าตาใบหน้าปากกายเวจเวล้างคือหน้าตาปากกายก่อนไหนท้าตีซาครองภายในยังหน้าเจนมือตะกึ่งจังคนใต้ดำไปอ่อนเบียนลางแผมมาปอนลีนลางเราปีปอนลีนเราโหดสายสับไปปอนลีนและมาซอสายสับแผมลีนและแผมปอนลีนของเราจะจดทะเลลางจังอ่ะคนใต้เลยโลกภายในแตงทะเลผู้เศรษฐกิจปลายผู้ดำเนินการของเนี่ยดูคาโลจังเลยมวยเลยโลกมอนเบียร์เกย์นะและทะเลมาซอเลยมาไพไงนะแต่ลางเราเลยแผมผู้เศรษฐกิจปลายปลัวคนใต้ปลายปลัวมัดก่อนเลยแต่บิลลินเนี่ยคนใต้ทำไมเอาเนื้อบิลลินเนี่ยของเราไปใส่ต้นตีมวยโกนเมียนกับรออัดเรียนนะเกย์เตอร์สกอฟที่ไรบุญชนะดำไปเกรดจุ๊จำแนดดังตะลมตะเลี้ยสกอร์มนุษย์จูจอดครบประเภทใบป่าห้ามนุษย์ปุกกาสติอารมณ์มนุษย์ละอปัญญาเงียนมนุษย์โคตรมนุษย์คัลมนุษย์จิลมนุษย์เบามนุษย์พระต้องออกกิดดังหากิดดังปีกาเดินลายกาต่อสู้สับสาตราจารอบรอยนักอ่านสะเพรวบปอนกบ้าให้สกอร์เฉวิดจูจอดรวนเลยตามเกี่ยหายท้าตามทอมเจียมโดยเช่นนั้นคือเพียจราณกมรอปราใจให้เจนมาวิ่งเกมแม่งกว่าเจนมาวับเธอตะกายเกตีน่ะตะเกียบไปชุนตะเธอกาคำฮุนเซนสกอร์กาปีบาปีสาวจะมายมีตากมรอลิดเดินนาได้ลิดละอ้อดอยขมิ้นปีสาวกาเงียฉลองกัดปีบาได้กมรอนะนักมีนแมนแตนสบู่แต่ฉลองกัดพิบจูจอดกาลดดอมปีบาถอยกาบุ๋มราเกตามคนฮุนเซนโดยเช่นนั้นดำใบอเมริกันดับเพียบกุมอ่างแต่ยังมีมิดจวนหนักซ้ายมาจุลมุดสูงนะนะจังมีในท่าและซาในรอนดับเพียบนะคือไรแต่คำเรียนไรแต่เจ๊ไรแต่มีนยำเน่เจ๊ทั้งหลายตู้ตัดดังข้อไตรให้เธอกรมพลเมียนรอนดับเพียบกิจจองกรมพลกิจมีและคณะมวยโคเปคัมปานีได้เมียนคังทุนเทียนเมียนคังไอทีเมียนคังแอดมินเมียนคังต้องเอาให้กิมีนบิสเนสดีพาร์ตเมนต์เมียนนั่งไงกิมีนกรมพลออดีเตียนนะดำไปบัจจำมาคือชื่อกระบาควอลเลยกรมพลออดีดาต่อออดีพนันนี่พนันนี่พนันนี่ให้บัจจำแผลมอนิสปอร์ตเช็คจังบุกแล้วก็บัจจำเธอประเดี๋ยวปลาลุยเอาบัจจำบัตรติงอย่างว่าบัจจำลุยนะคอยเอาบัจจำประเดี๋ยวปลาต้องอ่อนนั่งให้บะเมียนออดีคอมพานีให้กรมพลกิทองเดียดจังกิฮอลริสดีพาร์ตเมนต์ริสแมเนจเมนต์ดำไปมือหันไปมือปีเพียบกลัวธนาปีขาดมองปีการจำนาในกูเทิร์มกูเทิร์มให้บะเมียนริสแมเนจเมนต์ให้กิโรคังเซมเดียดคอมมิวนิเคชันอันนี้เสร็จลุยไอ้สตรากิจายดำไปตำแหน่งตัวนองกาตัวตัวจอจากิตัวเดียวจะมวยเอาสายอินพุตเอ็กซ์พอร์ตดำไปเธอไม่นอมเชนนอมโจจะขมเลยขมสวิงตามไปยังเตียงเตอร์คือจะเอานะอาเข้มอ้อยเหมือนคือรูปมนต์มวยตัวยิ่งจังต่างอ้อนั่งอยู่กับเธอกรมพงศ์ตำลังทำลายสำคัญคือท้าเธอไอ้กระดาษกรมอ้อยบกเลิกปฏิกรรมเธอไอ้กระดาษกรมอ้อยกระดาษกระหายเธอกระดาษกรมอ้อยซีกระลังยิ่งเชียงเกย์เธอไอ้กระดาษกรมอ้อยเก่งประวังลุยกะเกย์โอ้ต่างอ้อนั่งเธอไอ้เวียกระดาษกระหายสาวมองโดยอาสัตว์ละเบลยังที่มวยเธอบนเลยกำหนดยังอรุณสั้นบางจังให้เธอบาปเจียจนในเธอการน้องอ่อนมีแผลไข้ให้ตีปี
ธอปนกับเปียกโกนยังยังมาชายสั้นนะให้ตีใบบอสอลให้นะลาวเปียกหายโบกแล้วกับบันทลายโจกับออยบาบให้ตีบุญบอสันบานลาวเปียกหายกลุ่มพลิกติงอาสรองกีให้บอบานอาสรองให้กลุ่มพลิกติงอาศัยจิตวิทย์ health insurance ให้บอหายกับออยพลิกออยไปเรียงไงอย่างแมทเทอร์นิตี้ลิ้วหรือไฮลมไฮมันจะเพียบปัดจะเพียบกีให้บอหายได้บักเกย์ฉลองเฉลยโกนกีนักกลุ่มพลิกเอาอังเปล่ากีอันนั้นสต๊อปบุญมันจำเป็นยังเธอ CSO บอนเต้บอนขบประเภทบอนมุนเก้คือบอนในแต่เยื่อสมาชิกแต่เยื่อบอนเส้นอย่างเธอบอนเอามุกมอดทอมแล้วไงครั้งแต่ยังกระดาวกระหายกิเจมายขบนี้กุมรีมาฮาไซกุมรีให้แต่ใจฮือฮาเซตัสไอซ์ไอนะโยมกโยมอดบุกกับเลิกยังไม่หลังเงือเลื่อเลื่อหลังงอดังจ้อยนะโอ้ยเจมายบ่มันเจจริงเฉลี่ยอย่าเจขนมปูได้นะบ่โดยฉะนั้นให้กลุ่มเอามาฮาซามวยมวยโดยจัดอันอ่ะ CSO นั่งหลังตะล้อนไปโบกเล็กกลุ่มรีแทะคายมันเอาให้อาสรองอ่ะมีนโกนฉลองแต่เลยอะไรชกชมไปแต่เรียบอ่ะเปี้ยไปเปี้ยช็อกกระเดียดไปเรียกให้หอนอ่ะเธอไอ้มึงกานี่จำชอบประโยชน์แล้วไหมเนี่ยดังไงฟาร์มาลีนเมธาเฟอร์เดอร์บองโอนมีนเมียปูมีนยังอ่อนนะโดยเย่ช่วยกับบองโอนสนามกับมีนเมียมกกับมัดแพ้นั่นไงวิเธอเกปราใจจังกว่าประกาศเจียโคเบรดต่อไปโคเบรดก็ท่านจังเขียนใส่ตัวโคเบรดเมื่อกี้ท่านแมนเต้โคเบรดคือบิสเนสตามสตองด้านะมีในท่าอย่างมีนเมย์มีนกาวมีนหนักสัมเพียมีนหนักเอาลอยมีนหนักกรุบกรองอะไรมีถอยตัวอ้อสัมเตอร์มันแมนโคเบรดโจเนเต้ให้โมจิตจังบักโคเบรดจังชอบบักชิมโจเนี่ยบ้านคนไทยกลุ่มออยฟาร์มลีโคเบรดก็ฟาร์มลีโคเบรดเด้ก็เลยฟาร์มลีบิสเนสกี้ยังเธอจะกรมครัวซาปูมิงเวียกมามิงเออกมาตากมาเยกมามาต่างอ๋อดอกโคเบรดฟาร์มลีมาโครซาขี้มามาโครซาไหนเมาด้วยจะบอกเปลี่ยนเปลี่ยนชโลนกับจักรในเปล่าอันนั้นจำเนียงแข่งโคเบรดฟาร์มลีโยเล่เลยโยเล่มาอันนั้นคลังเชียงอ่ะฟาร์มลีแต่โมจะบอกเปลี่ยนเปลี่ยนไอ้กุดดอกบ้านอะไรปีจะบอกเปลี่ยนเปลี่ยนคำนิ่มซัวสายเปลี่ยนเปลี่ยนสายเตยซีดาสายเปลี่ยนเปลี่ยนปลอที่ดอกนะดังเปลี่ยนเปลี่ยนซีขึ้นได้เปียงซีชมอลละดังไงอดดังไงอยู่เลยอยู่แม่อู้เปียงเปียงมอนตัวต้มเลยใส่รอมดองตัวประหยัดนั่นนะไตเพี้ยเฉินกายสเปรย์ตัวเทวไฮยีซีเอ๊อดดังไงโอ้มาไหมอัดบานี่อันนี้ยังดูคะแนนได้นะโคเบรดฟาร์มเลยเนี่ยสหาวะมวยซีมวยมองจะเป็นเพียงธรรมดาวิซีชมอลนะบาปีบอกวิเป็นเจ็ดเอาบอกเป็นเจ็ดวิซีไปให้จงกะเธอหายวิชมเมียร้อมกับวิซีได้นี่ยีแมนนะอันนี้ก็มาทอนยีเฉินนะผู้สอดดำมันตีหิมส่งออยเมียนสำนัวซัวไว้นักมวยบาบังจังได้อัดบานซัวส่งจิมริบซัวลูกครูจ้ากูมาไหนนะให้จิมริบซัวบองโอนกิติยศถึงอ๋อខ្ញុំបានមានបីក៏ច្រើនដែរប៉ុន្តែរៀនបានតិចតួចហើយក៏ចង់សួរលោកគ្រូដោយមិនយល់ព្រោះផ្លូវដើរជីវិតគឺចង់ឲ្យកូនមានអនាគតសំណួរមួយដែលនឹងតាក់ទងនឹងគំនូរដែលពីដើមមកដែលខ្ញុំបានមិនយល់ណាខ្ញុំចង់សួរថាកូនដែលចូលចិត្តរៀនគំនូរហើយយើងចង់យើងមានកំណត់មិនថាមួយថាឲ្យគំនូរខាងកុំព្យូទ័រคลายទៅជាអាចคลายទៅជាសិទ្ធិសុំឲ្យលោកគ្រូបញ្ជលបកក្រោយបន្តិចមកបាទនៅស្រុកណាដូចស្រុកណាអ្នកគូគំនូរកំរធ្វើមានណាឲ្យពិបាករកកាំងយធ្វើណាឲ្យរៀនយូរទៀតពោះណាណាក៏ចេះគូហើយគូហ្នឹងគឺមិនដឹងយកធ្វើអីលើកលែងតែគូជាគូអាគារគូសំណង់គូស្ពានហើយគូហើយអាចឆ្លងថ្លៃមកវាស់សង់ទៅអត់បាក់បែកហើយធ្វើឲ្យធ្នឹមប៉ុណ្ណាដៃប៉ុណ្ណាហើយត្រូវចាក់ស៊ីម៉ងប៉ុណ្ណាអាហ្នឹងគូក្នុងកុំព្យូទ័រចេញពីវិស្វករអាហ្នឹងគូហ្នឹងមានលុយណាស់ហើយគេត្រូវការមួយឆ្នាំចេញមក15-100,000នោះអាគំនូរមួយទៀតគូគាត់តុបតែងគូមកផាត់ពណ៌អីទៅក្មេងចូលចិត្តតែបានតែបរៀននៅ High School ឲ្យខ្លះទូចទូចឲ្យក្មេងរៀនហើយជួនកាលដាក់ធ្វើការទៅ10កន្លែងគេអត់ទាន់សម្ភារមួយហើយបើបានធ្វើមួយឆ្នាំ20,000-30,000អស់ច្រើនហើយតែខ្ញុំឃើញថាគ្រូខ្លះល្បីណាស់មហាសទ្ធិមានមកតំពមកផ្ទាំងចឹង2លាន3លានទៅច្រើនដល់ពេលងប់បានមានតម្លៃចឹងចង់បានមានបន្ទាប់ពីងប់ឯងអត់អត់ណៃឧទាហរណ៍ដូចខោស្លីបរបស់ Michael Jackson ចឹងនៅរស់ម៉ាន10,000អាហៃយ៉ៃក្លិនហ្នឹងណាស្លាប់ទៅ1លាន2លានចឹងមានន័យអីស្លាប់បាត់ហើយណាការគាត់នៅរស់គាត់រកបានតិចហើយហើយជាពាក់លុយគេទៀតបែងក្រាប់ស៊ីដល់ពេលស្លាប់ទៅមួយឆ្នាំរាប់រយលានអាមានចឹងអត់ចង់បានទេណាអញ្ចឹងអ្នកកំនូរនេះមួយភាគច្រើនគេហៅស្អីណាអ្នកកំនូរល្បីល្បីសិតស្លាប់អស់ហើយនោះមិនមានហើយណានៅរស់វិញតិចណាស់អញ្ចឹងយើងទៅរៀនខាងកំនូរទៅអីវាពិបាកអញ្ចឹងប្រាប់ថាកូនឯងចូលចិត្តគូដែរអ្នកគូបច្ចេកវិទ្យាតាមទំនើបវិញទៅណាសង់ផ្ទះគេគូស្ពានគេគូខុនដូគេបានលុយច្រើនទៀតហ្នឹងរៀនអញ្ចឹងយើងពយល់គាត់ក៏ដែរកុំឲ្យដល់ទៀតហើយកុំរៀនវាបានទេគឺគាត់វល់
យើងហៅផលគាត់បាទលោកគ្រូគេណាជួយដល់លោកគ្រូហើយនឹងអ្នកទាំងអស់គ្នាដែលមានវត្តមាននៅទីនេះខ្ញុំមានសំណួរមួយសំណួរដែលចង់សួរទៅកាន់លោកគ្រូហើយខ្ញុំជឿថាសំណួរមួយនេះក៏មានមនុស្សមួយចំនួនធំនៅទីនេះគាត់ក៏ប្រហែលជាឆ្ងល់ដូចខ្ញុំដែរកន្លែងចំណុចមួយដែលលោកគ្រូបាននិយាយមុននេះគឺនៅលើលោកនេះគ្មានជោគជ័យណាប្រសើរជាងជោគជ័យលើខ្លួនឯងអញ្ចឹងខ្ញុំចង់សួរថាដើម្បីយើងទទួលជោគជ័យនៅលើខ្លួនឯងតើយើងត្រូវធ្វើបែបណាបាទអរគុណអរគុណបាទដែលមានមនុស្សក្រទៅបរៀនគេមានណាតិចណាស់ដែលមានមនុស្សថោកទាបទៅបរៀនគេអត់បានថ្លៃថ្នូរទេតិចណាស់ដែលមនុស្សធាត់ទៅបរៀនគេហាប់ប្រាណឲ្យស្គមទេតិចណាស់អញ្ចឹងតើអ្វីខ្លួនឯងសិនបានយើងមានទឹកមាត់ប្រៃទៅបរៀនគេទឹកប្រាប់គេទៅណែនាំគេអញ្ចឹងខ្ញុំចង់មានតែអញ្ចឹងដូច្នេះនឹងឃ្លាខាត់ទី1ទី2តើធ្វើម៉េចឲ្យវាកូមដើម្បីបរៀនធាត់ឲ្យស្គមដែរណាធ្វើម៉េចដើម្បីយើងឲ្យបរៀនអ្នកចេះបានតើយើងទៅរៀនឲ្យចេះជាងគេហើយធ្វើម៉េចឲ្យថ្លៃធ្នូគេគោរពបានតើតើយើងរក្សាភាពថ្លៃធ្នូវោហាស័ព្ទត្រឹមត្រូវដឹងធំតូចនិយាយអត់អួតអត់ប្រោមិនភោមិនភាំងនឹងមិនភ្លេចមុខភ្លេចក្រោយនឹងធ្វើម៉េចយើងទៅរៀនសូត្រនិយាយតែអានណាអញ្ចឹងមានន័យថាត្រូវការដឹកនាំខ្លួនឯងឲ្យច្បាស់លាស់សិនម្ចាស់ការសិនចាំយើងអាចទៅលើគេណាអញ្ចឹងមកខ្ញុំនិយាយថាអ្នកណាក៏ដោយកើតមកជា leader ដឹកនាំគេបើមិនបានដឹកនាំគេក៏យ៉ាងហោចកុំឲ្យខ្មាស់គេដឹកនាំខ្លួនឯងឲ្យបានអស្ចារ្យមហាសាគួរឲ្យកោតសរសើរអានឹងក៏មហាអស្ចារ្យដែរអញ្ចឹងចំណុចនឹងចំចង់និយាយអញ្ចឹងដឹកនាំខ្លួនឯងបានអស្ចារ្យយ៉ាងហោចណាក៏បីលបាញ់ក៏ផ្លៃធ្នូក៏ជោគជ័យគឺការខិតខំការព្យាយាមទទូច never give up persistent dream sharpen your dream study until you are full of knowledge full of wisdom full of intellectual intelligent ហើយពោពេញដោយ compassion ពោពេញដោយ reasoning ពោពេញដោយ caring ពោពេញដោយអនុគ្រោះពោពេញដោយយោគយល់ understand ពោពេញដោយ honesty ពោពេញដោយគេហៅថាទាំងអស់ហ្នឹងគឺសិតតែខ្ញុំនិយាយហ្នឹងអាហ្នឹងធ្វើឲ្យយើងមនុស្សមហាអត់មនុស្សមហាជោគជ័យមនុស្សមហាគេស្រឡាញ់ដូចខ្ញុំនិយាយដែរតើណាពីក្មេងខ្ញុំនិយាយខ្ញុំសុំទោសមិនពួតណាពីក្មេងមានន័យថាយើងជាមនុស្សមួយថាបើទៅណាក៏ដោយយើងអត់ទៅគេអត់ទៅហើយបើសិនជាគេទៅហើយគេប្រមូលលុយគ្នាគេយកលុយយើងហើយបើគេលេងរត់ចុះរត់ឡើងគេមកដល់កន្លែងយើងគេស្ងៀមស្ងាត់ស្ងើយយើងអង្គុយស្រួលបួរហើយដូចគ្នាទេហើយបើសិនទៅយ៉ាងជួបផ្ទះគេនៅយ៉ាងទៅនៅពូតគ្នាដល់ពេលនៅបានប៉ុន្មានខែគេឈប់យកលុយនៅបន្ទាប់ទៀតសបាយគេដាំដាក់លើតុកនៅមួយខែមានការទៀតក៏ឲ្យបុតស្អាតស្អាតឲ្យយើងត្រូវធ្វើមនុស្សម៉េចឲ្យវាទៅជាមនុស្សចឹងអត់អត់បានណាហើយអត់ឃើញមុខយើងអត់សបាយហើយវាអត់ទៅគឺអត់មានភាពកក់ក្ដៅហើយមនុស្សហ្នឹងគឺជា idol របស់អ្នកណាហើយយើងតែងតែមានមនុស្សហ្នឹងជួនកាលចង់និយាយតាមចង់សើចតាមចង់រៀនធ្វើមើលកញ្ចក់ធ្វើតាមដូចយើងពោពេញដោយស្នែជាប្រិយភាពស្នាមញញឹមរបស់គាត់ធ្លាប់មានទេធ្លាប់ទេមួយសិតធ្លាប់បើយើងនិយាយសាមញ្ញ crush ណា have a crush on someone ហ្នឹងអាហ្នឹងជាធម្មជាតិរបស់មនុស្សយើងហើយកុំ feel កុំមានអារម្មណ៍អន់ព្រោះអាហ្នឹងជា role model ខ្លះយើងទទួលទៅជោគជ័យ role model ខ្លះយើងទទួលទៅធ្វើយើងធ្លាក់